안녕하세요. 오늘은 홈플러스에서 이해봉이라는 라면을 발견했는데요. 이것이 리얼 해물 짬뽕이래요. 6가지 무슨 해물 맛이 있고 불맛도 난다고 하는데요. 자, 4개, 4봉. 자, 맛있게 잘 먹겠습니다. Mukbang time. 자, 오. 맛있는데요? 불맛도 나, 불맛도. 아우, 너무 크다. 아, 맛있네.
맛도 괜찮은데요. 아, 면이 되게 조그매요. 지금 4공인데 거의 다 먹었어요, 지금. 와. 오. 아, 이걸 어떡하지? 이거 생각보다 진짜 면이 너무 없어가지고. 얘는 밥을 말아 먹어야 돼요. 근데 밥 못 말은 게, 좀 아쉽네요. 오늘도 맛있게 잘 먹었습니다. 안녕!